ఇప్పుడు చూస్తున్నాం మైదా పిండిని ఒక కప్పులో తీసుకొని ఈ అల్ట కప్పులో తీసుకొని 2 టైంలో ఈ పాత్రలో వేసుకున్నాం. తెలిసిందా? ఈ పాత్రలో వేసుకునే ముందు జల్లెడి తీసుకొని బాగా జల్లెడి చేయాలి. ఇందుకు వామ్ని బాగా నులిమి ఆ పౌడర్లో వేసేయాలి. వేసిన తర్వాత ఉప్పు 1/4 స్పూను వేయండి. వేసిన తర్వాత బాగా దాన్ని ఒకసారి కలుపుకోండి. దీనికి 3 స్పూన్లు నెయ్యి, నూనె, 2 ఆప్షన్, 3 ఆప్షన్ డాల్డా వేసుకొని కలుపుకోవాలి. నెయ్యి ఎంత వేయాలంటే చూడండి, ఇట్లా అంటే గట్టిగా అయ్యేతర, ఇట్లా ముడితే పగిలిపోయేతర చేసుకోవాలి. ఇప్పుడు కొద్దిగా నీళ్ళు వేసుకొని దీన్ని చపాతీ పిండిలాగా కలుపుకోవాలి. ఇలాగా చపాతీ పిండి ఎట్లా మీరు పిసుక్కుంటారో ఆ తర బాగా పిసికి పెట్టాలి. అయినాక ఇట్లా ఒక 10 సార్లు కొట్టి పెట్టుకోవాలి. ఈ తర ఫామ్ అయినాక దీన్ని ఒక జాగాలో పెట్టేసి ఒక 15-20 మినిట్స్ ఎత్తిపెట్టేయాలి. పిండి ఫామ్లో దిగే మొదలు మనము సమోసాకి నంచుకునేకి చట్నీ ఎలా చేయాలని చూపిస్తున్నాను. కొబ్బరి తురుముకోండి, మామిడికాయ కట్ చేసేసుకోండి పులుసుకి. ఇంకొక ఇంత సాల్ట్ వేసేసి, చింతపండు ఏం అవసరం లేదు. అలాగే దీన్ని మిక్సీలో నున్నగా రుబ్బేయండి. దానికి తిరుపతి సైడ్లో పెట్టేస్తే అది నంచుకునేదానికి రెడీ, చట్నీ రెడీ. రుబ్బిన తరువాత దీనికి కొత్తిమీర, పుదీనా, శనగపప్పు, ఎండిన మిరపకాయలు, ఉప్పు వేసేసి మళ్ళీ రుబ్బేకి స్టార్ట్ చేయాలి. ఇప్పుడు రెసిపీకి కావలసిన పదార్థాలని ఒక రౌండ్గా చూసుకొని వస్తాం. ఉడికిండే ఉర్లగడ్డలు, కట్ చేసుకుండే ఉల్లిపాయలు, కొత్తిమీర, జీలకర్ర, ఇది జింజర్, శొంఠి, గార్లిక్ పేస్ట్, ధనియా పొడి, ఉత్త కారం పొడి, ఉద్దిబ్యాళ్ళు, గరం మసాలా, జీలకర్ర పొడి, పెప్పర్ పొడి, ఉప్పు. ఏమరా పెప్పర్ ఎవరైనా వేస్తారు కదా సమోసాకి అంటే అందరూ అడగచ్చు. పెప్పర్ ఎందుకు వేస్తామంటే సమోసాలో ఎప్పుడు జిడ్డు కంటెంట్ జాస్తి ఉంటుంది. జిడ్డు అంటే ఎందుకు వస్తుందంటే మనము నెయ్యి జాస్తి యూస్ చేస్తుంటాము, అంగడిలో డాల్డా జాస్తి యూస్ చేస్తారు. సో డాల్డా జీర్ణం కావాలంటే మనకి పెప్పర్ చాలా అవసరం. అలాగే జింజర్ కూడా అవసరం. జింజర్ ఎలాగో వాళ్ళు వేస్తారు, పెప్పర్ వేసేదాన్ని ఇంకా అంత అడ్వాంటేజ్ ఉంది. ఇంత పెప్పర్ వేసుకుండా జీర్ణం బాగా అవుతుంది, అసిడిటీ కంటెంట్ ఉండలేదు. గ్యాస్ అంటించుకున్న తర్వాత ఇప్పుడు దీనికి సమోసాకి పూర్ణం ఎలా చేసేది అని చూస్తాం. కొంచెం కాగిన తర్వాత నూనె ఒక 4 స్పూన్లంత నూనె వేయండి. ఇప్పుడు ఒక్కొక్క ఐటమ్ని వేసుకుని వస్తాం. సాసులు, కరివేపాకు, జింజరు, మనకి తెల్లగడ్డలు. ఇప్పుడు ఉల్లిపాయలు వేస్తున్నాము.
అప్పుడనే చెప్పిన తర్వాత అన్ని మసాలా ఐటెంలు ఒట్టుగా ఒకేసారి వేసేయండి. వేసిన తర్వాత బాగా కలిపి ఆలుగడ్డని బాగా పిసుక్కోవాలి. పిసికిన ఆలుగడ్డని మసాలాలో వేసేయండి. ఆలుగడ్డ అంతా వేసిన తర్వాత బాగా మిక్స్ చేసుకోవాలి. ఇలా బాగా మిక్స్ చేసుకున్న తర్వాత కొత్తిమీర వేసేయండి. ఇట్లా కలుపుకున్న తర్వాత కుక్కర్ని ఆఫ్ చేసేయండి. ఇప్పుడు పూర్ణం రెడీ అయినది. ఇప్పుడు సమోసా ఎలా ఒత్తాలా అని చూపిస్తాను. రండి పిలుచుకొంపోతాను. పిండిని ఇలా బాగా ఒత్తుకొని ఒక లింగాకారంలా రెడీ చేసుకోవాలి. ఇలా లింగాకారంతో రెడీ చేసుకొని మధ్యలో కరెక్ట్గా మధ్యలో పోయి ఇలా కట్ చేయాలి. అలా కట్ చేసినప్పుడు మీకు ఇలా ఒక పీస్ వస్తుంది. ఇప్పుడు ఈ పీస్ని పెట్టుకొని ఏం చేయాలనేది మీకు చూపిస్తాను. ఇలా పూర్ణాన్ని ఒక ప్లేట్లో తీసి పెట్టుకోవాలి. ఆ పూర్ణాన్ని ఇట్లా రౌండ్గా చేసి పిసికి సైడ్లో ఇట్లా గిన్నెలో తీసి పెట్టుకోవాలి. చూడు ఇలా ఉండలు కట్టి ఒక బౌల్లో కానీ ప్లేట్లో కానీ ఎత్తి తీసి పెట్టుకునేయాలి. మీరు ఎన్ని ఇతర చేసుకున్నారో అన్ని ఉండలు కట్టేయండి. సపోజ్ మీకు ఈ పూర్ణం ఏమైనా మిచ్చిపోయింది అంటే ఏం చేసేది, మళ్ళీ పిండి కలపాలనా అనే క్వశ్చన్ వస్తుంది. మీరేం మళ్ళీ కలపకపోదండా దీన్ని ఇట్లా చిన్న ఉండలు కట్టి దానికి మీకు బోండా రెసిపీ అని డిస్క్రిప్షన్లో ఇచ్చిన్నాను. ఆ డిస్క్రిప్షన్లో ఉండే పిండి తర చేసుకొని దాంట్లో అద్ది ఇడుచుకుంటే ఆలు బోండా అవుతుంది. మీరు దీన్ని కూడా ట్రై చేయొచ్చు, సూపర్గా ఉంటుంది. చూడు దీంట్లో బోండానే కాదు, మీరు దీన్ని చపాతీ పిండి మధ్యలో పెట్టి ఆలు పరోటా, ఆలు చపాతీ, ఆలు కుర్మా కూడా చేసుకోవచ్చు. ఫిల్లింగ్ చేసేది ఎట్లా అని చూపిస్తాను నేను. నీళ్ళు ఇట్లా అద్దుకుండా కొని ఈ కార్నర్లో ఇట్లా పోయాలి. పూసిన తర్వాత కరెక్ట్గా మధ్యానికి ఇట్లా మడియాలి. మడిచిన తర్వాత తిరిగి నీళ్ళు ఎత్తకుండా ఇక్కడ పోయండి. తిరిగి ఈ పక్క ఎత్తుకొని తిరిగి దీనిపైన కరెక్ట్గా ఇట్లా పెట్టండి. పెట్టేసి ప్రెస్ చేసుకోండి. అట్లా ప్రెస్ చేసుకొని జస్ట్ ఇలా తీసుకోండి. ఇది స్టఫింగ్కి ఒక బౌల్ తర అవుతుంది. లోపల పూర్ణం వేయండి, ప్యాక్ చేయండి. ఇలా ప్యాక్ చేయాలి. ఈ తర అన్నీ రెడీ చేసుకొని మీరు ఒక జాగాలో ఒక 5 మినిట్స్ వదిలేయాలి. పిండి మిచ్చమైతే దాన్ని మొదలు అట్లా పెట్టి ఉబ్బట్లు కలుస్తాం కదా, అట్లా 3 తొట్లు అన్ని తొట్లు ఇట్లా మూసేసి మధ్యలో దాన్ని ఇట్లా ప్రెస్ చేస్తే సమోసా మోదకం. చూడి ఇట్లా మీరు సమోసా మోదకం కూడా చేసుకొని తినచ్చు. చూడండి ఇప్పుడు మనము ఫ్రై చేసేదానికి పోతున్నాము. రండి పిలుచుకొని పోదాము. దీన్ని ఎలా ఫ్రై చేయాలని చూపిస్తాను మీకు. ఎంజాయ్ చేయండి ఆ వీడియోని. ఇప్పుడు ఇంత పూర్ణం మిచ్చమైంది. దానికి ఫటాఫటాని దానికి పిండి ఎలా రెడీ చేసుకొని చెప్తాను. శనగపిండి 1 స్పూను, కారము 1/2 స్పూన్, ఉప్పు 1 అంత జీలకర్ర వేసి బాగా మిక్స్ చేసుకొనేయండి. నీళ్ళు పోసి పెట్టుకోండి. గ్యాస్ స్టవ్ ఆన్ చేసుకొని బాండ్లీగా పెట్టి అందులో మంచి నూనె వేసి కాసేపు వెయిట్ చేయాలి. బాగా వేడి ఎక్కిందా లేదని చూసి పెట్టి చూడాలి. బాగా నూనె కాగిన తర్వాత సమోసా వేస్తాం. సమోసా ఫ్రై కావడానికి ఆతృతగా ఎదురు చూస్తుంది, వెయిట్ చేస్తూ ఉంది. నూనె బాగా కాగింది. ఇప్పుడు సమోసాని అందులో ఇలా వేసేయాలి. వేసిన తర్వాత సన్న మంటలో పెట్టేయాలి. ఈ కాసేపట్టలో
వేడి వేడి సమోసాలు రెడీ అవుతుంది. ఇంట్లో చేసింది, ఆరోగ్యకరమైనది, నెయ్యి వేసి చేసినది. తినండి, ఆనందించండి, రుచికరంగా ఉంటుంది. చూడండి, ఇక్కడ ఒక సమోసా పొందుమూతి పెట్టుకుంది, ఎందుకంటే సరిగా ప్రెస్ చేయలేదు అందుకని. సో మీరు ప్రెస్ బాగా చేయండి, అప్పుడు ప్రెస్ చేసినప్పుడు ఇలా కరెక్ట్గా సమోసా లాగే వస్తుంది. ఈ సమోసా గురించి ఒక స్టోరీ చెప్తాను ఇప్పుడు, అందరూ వినండి. ఇది సమోసా ఒక చిన్న స్నాక్, కాఫీ స్నాక్స్. అందరూ దీన్ని ఇష్టపడి తింటారు, బట్ ఆరోగ్యానికి హానికరం. ఎందుకంటే దీనికి మైదా యూస్ చేస్తాము, డాల్డా యూస్ చేస్తారు బయట. సో దయచేసి ఎవరు సమోసా బయట తినద్దండి. ఇంట్లో తినాలంటేను ఎప్పుడో ఏడాదికి ఒకసారి 2 సారి తింటే బాగుంటుంది. డైలీ తింటే హాస్పిటల్కి అప్పుడప్పుడు పోవలసి పడుతుంది. దీని కాస్ట్ ఎంత ఉండొచ్చు? మనం చేసేందుకు ఇది 4 రూపాయల నుంచి 5 రూపాయల వరకు పడుతుంది. సో ఇప్పుడు చిన్ని సమోసా తీసుకుంటే 2 రూపాయలు పడుతుంది. ఈ పెద్ద సమోసా తీసుకుంటే మీకు 4 ఇంకా 5 రూపాయలు పడుతుంది. 160 గ్రాములు ఉంటుంది కరెక్ట్ సమోసా సైజు. ఇది 4 రూపీస్ 25 పైసా పడుతుంది మీకు కాస్టింగ్లా. దీన్ని మనము రోడ్ సైడ్ అమ్మేటప్పుడు వాళ్ళు 12 to 15 రూపీస్కి అమ్ముతారు. అదే ఐనాక్స్ మల్టీప్లెక్స్ పోతే 100 to 120 రూపీస్కి అమ్ముతారు. సమ్టైమ్స్ 160 కూడా అమ్ముతారు. వాళ్ళు తెచ్చేది కూడాను వీళ్ళ దగ్గర ఇంకానే అవుట్ సోర్స్డ్ సమోసా అట్ డిస్కౌంటెడ్ ప్రైస్. Because of their facility, they are giving at their theaters. They are selling at higher rate. But whoever makes it, cost will be the same. Only for the facility, it will be costing more. Don't think they are getting more profit, because they are also giving more facility, which will cost you more, cost them the more. So సేఫ్గా ఉండాలంటే ఇంట్లోనే సమోసాలు చేయండి, సమోసాలు చేసుకొని తినండి, ఆరోగ్యకరంగా ఉంటుంది. మీకు ఏమైనా కష్టమవుతుందంటే నాకు ఫోన్ చేయండి, నేను చేసి కొరియర్లో పార్సల్ పంపిస్తాను. వేడి వేడి సమోసాలు రెడీ. ఇప్పుడు దాన్ని రుచి చూస్తాం ఎలా ఉంది అని, దాన్ని విశ్లేషిస్తాం మనం. ఇప్పుడు సమోసా ఈ షేప్లో ఉంటుంది. దీనికి నంచుకునే దానికి చట్నీ రెసిపీ మీకు చూపించినాను. దిస్ ఇస్ హౌ సమోసా షుడ్ లుక్ లైక్. ఇప్పుడు దీన్ని ఎలా ఉంది అని చూస్తాము. ఈ సమోసా బాగా వచ్చిందో ఎలా తెలుసుకునేది అంటే, చూడండి, మీరు ఇట్లా ఓపెన్ చేసినప్పుడు ఆ పూర్ణము ఉదురుదురుగా కాకూడదు, స్టిఫ్గా అలాగే ఉండాలి. అప్పుడు మీరు కరెక్ట్గా చేసినారు సమోసా అనేసి అందరూ ఎంజాయ్ చేయండి. ఇప్పుడు నేను దీన్ని టేస్ట్ చేస్తున్నాను. సమోసాని చట్నీతో ఇలా ఎత్తుకొని సూపర్. వాళ్ళు చేసినది వాళ్ళకి బాగానే ఉంటుంది, బాగా వచ్చింది. మీరు ఇంట్లో ట్రై చేయండి. సమోసా ఇస్ సింప్లీ సూపర్. ఫస్ట్ టైం ట్రయింగ్ దిస్. మీరు ఇంట్లో చేయండి. ఇలాగే కొత్త కొత్త వంటలతో, వింత వింత ప్రదర్శనలతో మీరు ముందుకు రండి. అందరూ ఎంజాయ్ చేస్తారు. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ బ్యూటిఫుల్ సమోసా వీడియో. థ్యాంక్ యూ.